హరే కృష్ణ. హరే కృష్ణ అండి అందరికీ. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ మంగళూరు వారి తరఫున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. ఈరోజు భగవద్గీత యథాతథంలోని 9వ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. హరే కృష్ణ. సో ఇస్కాన్ మంగళూరు ద్వారా అందించబడుతూ ఉన్నటువంటి 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమానికి మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నాము. ఈరోజు 9వ రోజు ఆ భగవద్గీత యథాతథంలోని 9వ అధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానము, దీనినే రాజవిద్య రాజగుహ్య యోగము అని కూడా పిలవడం జరుగుతుంది. సో ఈ అధ్యాయాన్ని చూసే ముందుగా మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురో శ్రీయుతపదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవే ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ అండి. సో ఈరోజు మనము ఆ భగవద్గీత యథాతథములోని 9వ అధ్యాయం, ఆ నవమాధ్యాయమైనటువంటి పరమ గుహ్య జ్ఞానమును అవగాహన చేసుకోవడానికి రెడీగా ఉన్నామండి. సో ఇంతకుముందు మనము 8 అధ్యాయాలను పూర్తి చేయడం జరిగింది. సో నిన్న చూసినటువంటి 8వ అధ్యాయంలో చివరి శ్లోకంలో ఆ కృష్ణ భగవానులు వారు చెప్తారు, వేదేషు యజ్ఞేషు తపచ్చైవ దానేషు యత్ పుణ్య ఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం అంటూ నిన్నటి అధ్యాయాన్ని ఆ కృష్ణ భగవానుల వారు ముగించడం జరిగింది. ఆ భగవత్ ప్రాప్తి అనేటువంటి ఆ అధ్యాయంలో ఆయన ఆ శ్లోకంలో ఆయన అంటున్నారు, అంటే భక్తియుత సేవా మార్గాన్ని అనుసరించి చేపట్టినటువంటి వ్యక్తి వేదాధ్యయనం చేయడం ద్వారా, యజ్ఞ నిర్వహణ ద్వారా, లేదా తపస్సు చేయడము, దానము ఇవ్వడం ద్వారా, లేదా తాత్విక కర్మలు కామ్యకర్మలు చేయడం ద్వారా కలిగేటువంటి ఫలాలు అన్నిటినీ కూడా అధిగమించగలుగుతాడు. కేవలము భక్తియుత సేవ చేయడం ద్వారా వీటన్నింటినీ కూడా అతడు పొందుతాడు. చివరికి ఆ భగవంతుని యొక్క నిత్యధామమైనటువంటి పరంధామాన్ని చేరుకుంటాడు అంటూ నిన్నటి అధ్యాయం ముగించడం జరిగింది.
సో ఈరోజు ఈ అధ్యాయంలోని మొదటి శ్లోకము ఆ కృష్ణ భగవానుల వారు అర్జునుడితో ఈ విధంగా చెప్తున్నారు. శ్రీ భగవానువాచ ఇదం తు తే గుహ్యతమం ప్రవక్ష్యామ్యనసూయవే జ్ఞానం విజ్ఞాన సహితం యజ్ఞాత్వా మోక్షసే శుభాత్. శ్రీకృష్ణ భగవానుల వారు ఈ విధంగా పలుకుతున్నారు. ఓ అర్జున, నీవు నా పట్ల ఏనాడు అసూయపరుడవు కానందున ఈ అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను. ఇది తెలుసుకున్న నీవు భౌతిక కష్టాల నుండి ముక్తి పొందుతావు అంటూ ఆ భగవంతుడు, అంటే ఇక్కడ ఆయన ఆ అర్జునుడిని అంటున్నాడు. ఆ అర్జునుడు ఆ కృష్ణ భగవానుల పట్ల ఎప్పుడు కూడా అసూయాపరుడు కానుంది, అంటే ఆయన పైన నమ్మకము విశ్వాసాలను కలిగి ఉన్నటువంటి వాడు కావడం చేత ఆయన చెప్తూ ఉన్నారు. ఇక్కడ అత్యంత రహస్యమైనటువంటి జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను, విను. ఇది తెలుసుకున్న తరువాత నీవు ఈ భవబంధనాల నుండి ముక్తి పొందుతావు అర్జున అంటూ తెలియచేస్తున్నారు. సాధారణంగా భక్తుడు భగవంతుని గురించి ఎంత ఎక్కువగా వింటూ ఉంటే అంత వివేకవంతుడు అవుతాడు అని చెప్తుంటారు. అలాగే మనం ఇంతకుముందు శ్రీమద్ భాగవతం ప్రకారంగా చెప్పుకున్నటువంటి వాటిలో శ్రవణం కూడా ఆ నవవిధ భక్తి విధానాలలో ఒకటి. సో కాబట్టి ఆ భగవంతుని గురించి, ఆ దేవదేవుడైనటువంటి భగవంతుని గురించి ఆయన యొక్క కథలు, ఆ భగవంతుని యొక్క కథలు అంటే శక్తి పూర్ణాలు అని చెప్తుంటారు. ఆ భగవంతునికి సంబంధించినటువంటి కథలు భక్తుల మధ్య చర్చించినప్పుడు ఆ శక్తులు అనుభూతమవుతాయి అని చెప్తూ ఉంటారు. వాటిని అనుభూతి చెందించుకోగలుగుతారు భక్తుల మధ్య చర్చ జరిగినప్పుడు అని. సో ఆ విధంగా ఆయన అందుకే విను అర్జున నేను, ఇక్కడ మరి ఎవరు చెప్తున్నారు? సాక్షాత్తు ఆ పురుషోత్తముడే చెప్తూ ఉన్నారు. సో కనుక ఇవి ఇంకా శక్తిపూర్ణంగా ఉండేటువంటివి అని తెలుసుకోవచ్చు. సో కనుకనే ఆయన అంటున్నారు. అలాగే భగవద్గీత ప్రారంభంలో మొదటి 6 అధ్యాయాలు మనకి కర్మయోగాలు గాను, 7, 8 భక్తి యోగాలు మనం చర్చించుకుంటున్నాము. అయితే భగవద్గీత ఆరంభం అంటే మొదటి అధ్యాయము మిగిలిన మొత్తం భగవద్గీతకు ఒక ఉపోద్ఘాతం లాంటిది అని చెప్పుకున్నాము. ఇక 2వ మరియు 3వ అధ్యాయాలలో వర్ణించినటువంటి ఆధ్యాత్మిక జ్ఞానం ఏదైతే ఉందో అది రహస్యమైనది అనబడుతుంది. ఇక నిన్న మొన్న చర్చించుకున్నటువంటి 7వ మరియు 8వ అధ్యాయాలలో చర్చించినటువంటి ఆ విషయాలు ముఖ్యంగా భక్తికి సంబంధించినటువంటి అంశాలు. అవి ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి ఆధ్యాత్మికమైనటువంటిది కనుక ఇవి ఇంకా రహస్యమైనటువంటివి, అంటే మరింత రహస్యమైనవిగా ఈ 7 మరియు 8వ అధ్యాయాల్లో ఆ భక్తికి సంబంధించినవి మనం, అంటే ఆ కృష్ణ భక్తి భావనలో ఉండేటువంటి ఆ జ్ఞాన వికాసాన్ని కలిగించేటువంటి కారణంగా ఆ 7 మరియు 8 అధ్యాయాలు ఏవైతే ఉన్నాయో మరింత రహస్యమైనవిగా చెప్పబడుతుంది. ఇక ఈరోజు మనం అవగాహన చేసుకోవడానికి ప్రయత్నిస్తూ ఉన్నటువంటి ఈ 9వ అధ్యాయంలో ఆ వర్ణించినటువంటి విషయాలు అనన్యమైనటువంటి విశుద్ధ భక్తికి సంబంధించినవి కనుకనే ఈ విషయాలని అత్యంత రహస్యమైనవిగా చెప్పబడుతూ ఉన్నాయి. పరమ రహస్యమైనటువంటి ఆ కృష్ణుని పరమ రహస్యము జ్ఞానంలో నెలకొన్నటువంటి వాడు సహజంగా దివ్యుడవుతాడు. ఇక్కడ అర్జునుడు కూడా ఆ విషయాల్లో అవగాహన చేసుకోవడానికి అతడు అర్హుడుగా చెప్పబడుతున్నాడు. సో కాబట్టి ఇక్కడ ఈ 9వ అధ్యాయంలో కృష్ణ భగవానుల వారు అనన్యమైనటువంటి ఆ విశుద్ధ భక్తికి సంబంధించినటువంటి జ్ఞాన విజ్ఞానాలను ఇక్కడ ఆయన అంటున్నారు. అత్యంత రహస్యమైన జ్ఞానాన్ని మరియు అనుభవపూర్వక విజ్ఞానాన్ని నీకు నేను తెలియచేస్తాను. సో దీనిని తెలుసుకోవడం ద్వారా
నీవు ఈ భవబంధనాల నుండి, ఈ సంసార సాగరము నుండి నీవు ముక్తుడవవుతావయ్యా అర్జున అంటూ ఆయన్ని చెప్తూ ఉన్నారు. సో సాధారణంగా ఇక్కడ రహస్యమైనటువంటిది అంటే మనము ఆ చర్చించినటువంటి 2 మరియు 3వ అధ్యాయాలలో చర్చించినటువంటిది రహస్యమైనటువంటి జ్ఞానము అని అనుకున్నాము. అదే దేహము ఆత్మల మధ్య వ్యత్యాసము. అలాగే 7, 8 అధ్యాయాలలో చర్చించినటువంటి అతి రహస్యము భక్తియుత సేవ జ్ఞానము మరియు ఆ కృష్ణ సంబంధం. ఇక ఈరోజు చూసేటువంటిది అత్యంత రహస్యమైనటువంటిది, ఇదే శుద్ధ భక్తియుత సేవ మరియు ఆ కృష్ణ భగవానుల వారి యొక్క ప్రతిస్పందన. ఇంకా చెప్తూ ఉన్నారు ఆయన, రాజ విద్యా రాజగుహ్యం పవిత్రమిదముత్తమం ప్రత్యక్షావగమం ధర్మ్యం సుసుఖం కర్తుమవ్యయం. సో ఆయన అంటున్నాడు, ఈ జ్ఞానము అంటే నేను ఈరోజు నీకు చెప్పబోయేటువంటి జ్ఞానం ఏదైతే ఉందో, ఈ జ్ఞానం విద్యలలో రాజు, రహస్యాల అన్నింటిలో అత్యంత రహస్యమైనది. ఇది పరమ పవిత్రమైన జ్ఞానము. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైన అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత అర్జున. ఇది నిత్యమైనది మరియు సంతోషంగా నిర్వహింపదగినది అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఆయన ఇక్కడ మనకి ఆ అర్జునుడి ద్వారా తెలియచేస్తున్నారు, ఈ జ్ఞానం ఈరోజు నేను చెప్పబోయేటువంటి ఈ జ్ఞానం ఏదైతే ఉందో అది విద్యలన్నింటిలోకెల్లా రాజు వంటిది అని చెప్తున్నారు. రహస్యాల అన్నింటిలోకెల్లా కూడా అత్యంత రహస్యమైనది, పరమ పవిత్రమైనటువంటి జ్ఞానమయ్యా అర్జున. ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహన ద్వారా ఇస్తుంది. కాబట్టి ఇది ధర్మం యొక్క పరిపూర్ణత, ఇది నిత్యమైనది, ఇది ఎప్పటికీ ఉండేటువంటిది, ఇది సంతోషంగా ఆనందంగా నిర్వహింపదగినటువంటిది అని చెప్తూ ఉంటున్నారు. అయితే ఇక్కడ సాధారణంగా మనము ఈ రహస్య జ్ఞానాలలో విద్యావంతులు కావడానికి ఎక్కువగా ప్రయత్నం చేయం. ఎందుకంటే మనము ఈ బాహ్య జ్ఞానంలో విద్యావంతులమై ఉంటున్నాం. అంటే సాధారణంగా మనకు విద్యకు సంబంధించినటువంటివి చాలా ఉన్నాయి. సోషల్ నాలెడ్జ్ అని, అందులో రాజనీతి శాస్త్రం అని, సామాజిక శాస్త్రము అని, ఆయుర్వేదిక శాస్త్రం, భౌతిక శాస్త్రం, రసాయనిక శాస్త్రం, గణిత శాస్త్రం, ఖగోళ శాస్త్రం, యంత్ర శాస్త్రం వంటి నానా రకాలైనటువంటి శాస్త్రాలను మనం ఆ బాహ్య జ్ఞానానికి సంబంధించినటువంటి శాస్త్రాలనే అవగాహన చేసుకుంటూ ఉంటుంటాం. కానీ ఈ రహస్యమైనటువంటి ఈ ఆధ్యాత్మిక జ్ఞానానికి సంబంధించినటువంటి విశ్వవిద్యాలయాలు కానీ ఏవి కూడా మనకి అందుబాటులో ఉండవు. వీటిని గురించి బోధించేటువంటి విశ్వవిద్యాలయాలు కానీ విద్యా సంస్థలు కానీ ఎక్కడ ఉండవు. కానీ ఈ ఆత్మ ఈ దేహంలో అత్యంత ముఖ్యమైనటువంటి భాగం అయినప్పటికీ కూడా దీనికి సంబంధించినటువంటి జ్ఞానం ఎక్కువగా లేదు. అందుకే అంటున్నారు ఆయన, అది ఈ ఆధ్యాత్మిక జ్ఞానం. ఇది ఇక్కడ సాధారణంగా మనం చూసేటువంటి ఆ జ్ఞానాలలో సోషల్ నాలెడ్జ్ ఏదైతే ఉందో అది బేసిక్ లో ఉంటుంది అని చెప్తారు. పిరమిడ్గా తీసుకున్నట్లయితే దానికంటే ఉన్నతమైనది ఆయుర్వేదిక్ నాలెడ్జ్ అంటారు జ్ఞానము. దానికంటే ఉన్నతమైనటువంటిది ఆస్ట్రాలజికల్ జ్ఞానము అని చెప్తారు. దానికంటే కూడా సైన్స్ ఏదైతే ఉందో ఆ జ్ఞానము అది ఉన్నతమైంది అంటారు. వీటన్నిటికంటే కూడా ఉన్నతమైనటువంటి జ్ఞానము ఈ రాజుల అంటే ఈ విద్యలలో కన్నింటికంటే కూడా రాజు వంటి ఆ జ్ఞానం, రాజ విద్య. ఈ జ్ఞానం విద్యలలోకెల్లా రాజు వంటిది, కింగ్ ఆఫ్ ఆల్ ఎడ్యుకేషన్స్ అని చెప్తున్నారు. అలాగే రహస్యాలన్నింటిలోకెల్లా అత్యంత రహస్యం. సాధారణంగా రహస్యం అంటేనే ఇది, దానిలోకెల్లా అత్యంత రహస్యమైన చెప్తున్నారు. అలాగే పవిత్రం అంటేనే మనం అంటాం, ఆ పవిత్రాలకల్లా కూడా పరమ పవిత్రమైనటువంటి జ్ఞానము అని చెప్తున్నారు. సో ఇది ఆత్మ యొక్క ప్రత్యక్ష అనుభూతిని స్పష్టమైనటువంటి అవగాహనను ఇస్తూ ఉంది. సో అటువంటి
గుహ్యమైనటువంటి జ్ఞానాన్ని, పరమ గుహ్యమైనటువంటి జ్ఞానాన్ని నేను నీకు వివరిస్తాను అర్జున. సో అది ధర్మం యొక్క పరిపూర్ణత మరియు సంతోషంగా నిర్వహింపదగినటువంటిదయ్యా అని చెప్తున్నారు. సో ఇక్కడ రాజు వంటి జ్ఞానము, అలాగే అత్యంత గుహ్యమైనటువంటిది, రహస్యాలన్నిటిలోకెల్లా రహస్యమైనది, శ్రేష్టమైనటువంటి జ్ఞానము, దివ్యమైనటువంటి జ్ఞానము, ఇది ధర్మం యొక్క పరిపూర్ణత, చాలా ఉల్లాసంగా ఉంచేటువంటిది ఈ జీవుడిని. ఇది ఎప్పటికీ కూడా శాశ్వతంగా ఉండేటువంటి జ్ఞానము, నశింపు లేనటువంటిది, ఎల్లప్పుడూ ఉండేటువంటి జ్ఞానమయ్యా ఈ ఆత్మ జ్ఞానము అంటూ తెలియచేస్తున్నారు. మరి ఈ జ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసినటువంటి 2 అర్హతలు ఆయన ఇక్కడ మనకి చెప్పారు ఇంతకుముందే. ఎందుకంటే ఆయన అన్నాడు అర్జున్ని, నీవు నా పట్ల ఏనాడు అసూయ లేకుండా ఉండడం వల్ల ఈ జ్ఞానాన్ని నీకు నేను తెలియచేస్తున్నానయ్యా అన్నారు. మరలా శ్రద్ధ, విశ్వాసము ఉండాలి ఈ జ్ఞానాన్ని తెలుసుకోవడానికి. ఆయన అదే చెప్తున్నారు ఇక్కడ. అశ్రద్ధ దానా పురుష ధర్మస్యాస్య పరంతప అప్రాప్య మాం నివర్తంతే మృత్యు సంసారవర్త్మని. సో ఇంకా ఆయన చెప్తున్నాడు, ఓ శత్రువులను జయించేవాడా అర్జున, ఈ ధర్మము అంటే ఈ భక్తియుత సేవ ఏదైతే ఉందో దీని యందు విశ్వాసము లేని జనులు నన్ను పొందజాలరు. అందువలన వారు పదే పదే జనన మరణ చక్రాలలో ఈ లోకానికి తిరిగి వస్తూ ఉంటుంటారు. అంటే ఆ భగవంతుని యొక్క జ్ఞానాన్ని, ఆ భగవద్ విజ్ఞానాన్ని అర్థం చేసుకోవడానికి ఉండవలసినటువంటివి శ్రద్ధ, అంటే ఇక్కడ విశ్వాసం, అలాగే ఆ భగవంతుడి పట్ల నమ్మకం ఉండాలి, అసూయ లేకుండా ఉండాలి. సో అటువంటి వారు మాత్రమే అంటే ఆ భగవంతుణ్ణి పొందగలుగుతారు. అంటే ఆ జీవుడికి ముక్తి లభిస్తుంది అని చెప్తున్నారు. సో మరి ఎవరికి అంటే ఇక్కడ ఈ ధర్మాన్ని, అంటే ఈ భక్తియుత సేవ యందు విశ్వాసం లేని జనులు ఎవరైతే ఉన్నారో వారు అంటే ఆ భగవంతుణ్ణి పొందలేరు అని చెప్తున్నారు. అందువలన వారు ఈ భౌతిక చక్రంలో పదే పదే జనన మరణ చక్రం, అంటే పుట్టడము, కొంతకాలం జీవించడము, కర్మలు చేయడము, ఆ కర్మల ప్రకారంగా నెక్స్ట్ మరొక దేహాన్ని పొందడము, ఈ విధంగా జరుగుతూనే ఉంటుంది తప్ప వారు నా భగవద్ధామాన్ని, శాశ్వతమైనటువంటి ధామానికి చేరుకోలేరు అంటూ చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, మయా తదమిదం సర్వం జగదవ్యక్తమూర్తినా మత్సాని సర్వభూతాని నచాహం తేష్వస్థితః. సో ఆయన చెప్తున్నారు, ఈ సమస్త విశ్వము నా అవ్యక్త స్వరూపంచే వ్యాపించబడి ఉన్నది. సమస్త ప్రాణులు నాయందే స్థితమై ఉన్నాయి, కానీ నేను వాటి యందు స్థితుడను కాను అంటూ ఆ భగవంతుడు. సో ఇక్కడ ఇవి ఈ ఆ గర్భోదక సాయి విష్ణు ప్రతి ఆయనలో, ఇక్కడ ఆయన నుండి వచ్చినటువంటి ఈ లోకాలన్నీ కూడా మనకి ఆ మండలంలో ఈ 14 లోకాలు ఉన్నాయి అని చెప్తుంటారు. సో వీటన్నిటికంటే కూడా ఇక్కడ వీటిలో హయ్యర్ ప్లానెట్స్, అత్యున్నతమైనటువంటి లోకము బ్రహ్మలోకము అని చెప్తారు. సో సాధారణంగా ఇక్కడ అత్యధమ లోకము పాతాళ లోకము అని చెప్తారు ఇది. సో ఇక్కడ మనము ఈ మధ్యలో ఉంటూ ఉంటాం, భూవర్లోకం ఇది. సో భూర్లోకం ఇది. సో ఇక్కడ ఎర్త్ ప్లానెట్, ఇది ఇక్కడ ఉంటాము. సో దీనికి పైన ఇక్కడ భువర్లోకం ఉంటుంది, అక్కడ రాక్షసులు, గోస్ట్స్ ఉంటారు అని చెప్తారు. దానికి పైన స్వర్గలోకము ఉంటుంది, ఇంద్రలోకం అని అంటారు. సో ఇంద్రలోకము సో దానికి పైన మహర్లోకము అని అంటారు. తర్వాత జనలోకము, ఇక్కడ మహర్షులు, సప్త ఋషులు ఉండేటువంటి లోకము అని చెప్తారు. ఇక్కడ తపోలోకము, దానికి పైన ఉండేటువంటిది ఈ సత్యలోకం, బ్రహ్మలోకము అని చెప్తారు. ఇక కిందికి వచ్చినట్లయితే మనకి కింద ఉండేటువంటి లోకాల్లో అతల, వితల, సుతల, తలాతల, మహాతల, రసాతల, పాతాళ లోకము అని చెప్తారు. సో ఇవన్నీ కూడా ఆ గర్భోదక సాయి విష్ణువు వ్యక్తపరిచేటువంటి లోకాలుగా చెప్పబడుతుంది.
సో ఇంకా ఆయన చెప్తున్నారు, నచ మత్స్థాని భూతాని పశ్య మే యోగమైశ్వరం భూత బృన్న చ భూతస్థో మమాత్మా భూత భావన. అయినను సృష్టించబడిన సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతమును తిలకించుము. నేను సమస్త ప్రాణుల సృష్టికర్తను, నిర్వాహకుడను అయినా నేను వాటిచే కానీ లేదా భౌతిక ప్రకృతిచే కానీ ప్రభావితము కాను అని చెప్తున్నారు. సో ఇవన్నీ కూడా ఆయన ద్వారానే, ఆయన యొక్క అవ్యక్త రూపం ద్వారానే ఇవన్నీ కూడా వ్యక్తపరచబడుతూ ఉన్నప్పటికీ ఈ సృష్టించబడినటువంటి సర్వ ప్రాణులు నాలో స్థిరంగా ఉండవు. నా దివ్య శక్తి యొక్క అద్భుతాన్ని తిలకించవయ్యా అర్జున అని చెప్తూ, నేను సమస్త ప్రాణుల సృష్టికర్తని, ఈ సృష్టిలో సృష్టించబడేటువంటి ప్రతి ప్రాణికి నేనే సృష్టికర్తను, మరియు వాటిని పోషించేటువంటి వాడను, నిర్వాహకుడను అయినా నేను వాటిచే కానీ, అంటే ఈ సృష్టిలో ఉండేటువంటి జీవులచే కానీ లేదా ఈ భౌతిక ప్రకృతిచే కానీ నేను ప్రభావితం కాను. అవన్నీ కూడా నాచే సృష్టించబడినవే, కానీ నేను వాటి చేత ఎటువంటి ప్రభావితుడను కాను అంటూ చెప్తూ ఉన్నారు ఆ భగవంతుడు. ఇంకా ఆయన చెప్తున్నారు, సర్వత్రా వీచే ప్రబలమైన గాలి కూడా ఎల్లప్పుడూ ఆకాశంలోనే స్థితమై ఉన్నట్లు, అదేవిధంగా సర్వ ప్రాణులు కూడా ఎల్లప్పుడూ నాయందే స్థితమై ఉంటాయి అంటూ ఆ భగవంతుడు. ఇక్కడ మనం ఆకాశంలో కింద చూస్తూ ఉన్నట్లయితే గాలి చాలా బలంగా వీస్తూ ఎటో వెళ్తూ ఉన్నట్టు కనిపిస్తూ ఉంటుంది. అది ఎంత ఎటు ప్రయాణించినా చివరికి అది ఉండేది మాత్రం ఆకాశం కిందనే స్థితమై ఉంటుంది. అదేవిధంగా ఈ సర్వ ప్రాణులు కూడా ఎంత ఏ విధాలుగా అవి ఎటువైపు ప్రయాణించిన చిరువకు అవి ఆ భగవంతుని ఎందే స్థిరమై ఉంటాయి అని చెప్తూ ఉన్నారు ఆయన. ఇంకా చెప్తూ ఉన్నారు, సర్వభూతాని కౌంతేయ ప్రకృతిం యాంతి మామికాం కల్పక్షయే పునస్తాని కల్పాధౌ విసృజామ్యహం. ఓ కుంతి కుమారా, కల్పాంతమున అన్ని జీవులు నా ప్రకృతిలోనికి ప్రవేశిస్తాయి, మరియు మరొక కల్పము ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తాను. సో నిన్న అనుకున్నాంగా, బ్రహ్మ యొక్క పగటి సమయంలో ఇవన్నీ కూడా సృష్టించబడి రాత్రి కాగానే లయం అవుతూ ఉన్నాయంటే అవి ఆ ప్రకృతిలో కలిసిపోతాయి అని చెప్తున్నారు. అదే ఆయన చెప్తున్నారు ఇక్కడ, ఓ కుంతి కుమార, కల్పాంతమున అంటే ఈ కల్పము అంతమయ్యేటువంటి సమయంలో అన్ని జీవులు కూడా నా ప్రకృతిలోనికి ప్రవేశిస్తాయి, మరియు మరొక కల్పము ప్రారంభంలో నా శక్తి ద్వారా నేను వాటిని మళ్ళీ సృష్టిస్తున్నాను అని చెప్తున్నారు ఆ భగవంతుడు. ఇంకా ఆయన అంటున్నాడు, ప్రకృతిం స్వామవష్టభ్య విసృజామి పునః పునః భూతగ్రామమిమం కృత్స్ననమవశం ప్రకృతేర్వశాత్. మొత్తం విశ్వము నా ఆధీనంలో ఉన్నది, నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతుంది, మరియు నా సంకల్పంతోనే అది చివరికి లయించిపోతుంది అంటూ, అంటే ఈ భౌతిక జగత్ యొక్క సృష్టి పోషణ లయము పూర్తిగా భగవంతుని యొక్క పరమ సంకల్పం పైనే ఆధారపడి ఉంది అని చెప్తున్నారు. అంటే కల్పాంతంలో అంటే బ్రహ్మదేవుడు దేహం చాలించినప్పుడు అని అర్థం. ఆ బ్రహ్మదేవుడు 100 సంవత్సరాలు జీవిస్తాడు అని చెప్తుంటారు. ఇంతకు ముందే చెప్పుకున్నాము, 430 కోట్ల సంవత్సరాలు అంటే మన భూలోక సంవత్సరాలుగా గడించబడినటువంటివి. సో కాబట్టి ఆయన ఇక్కడ చెప్తున్నారు, ఈ భౌతిక జగత్తు ఆ భగవంతుని యొక్క అపరశక్తి ప్రదర్శనము. అందుకే ఆయన అంటున్నారు ఇక్కడ, నా సంకల్పంతోనే అది అప్రయత్నంగా మళ్ళీ మళ్ళీ వ్యక్తమవుతూ ఉంటుంది, మరియు నా సంకల్పంతోనే అది చివరికి లయించిపోతుంది.
ఆయన యొక్క భౌతిక శక్తి, ఆయన చెప్పారు ఇంతకుముందు 2 శక్తులు, అపరశక్తి పరాశక్తి అనేటువంటిది. సో కాబట్టి ఆ ఆయన యొక్క ఆ భౌతిక జగత్ భగవంతుని యొక్క పరాశక్తి యొక్క ప్రదర్శనగా చెప్పబడుతూ ఉంటుంది. ఇంకా ఆయన చెప్తున్నారు, మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం హేతునానేన కౌంతేయ జగద్విపరివర్తతే. ఓ కుంతి కుమారుడా, నా శక్తులలో ఒకటైన ఈ ప్రకృతి అంటే ఈ భౌతిక ప్రకృతి అపరశక్తి నా ఆజ్ఞ మేరకు పనిచేస్తూ అన్ని చర అచర జీవులను ఉత్పత్తి చేస్తుంది. దాని పాలనలో ఈ జగత్ మళ్ళీ మళ్ళీ సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అని చెప్తున్నారు. అంటే ఈ సృష్టి మొత్తం కూడా ఆ అపరశక్తి యొక్క ప్రదర్శనే అని చెప్పబడుతుంది. ఆయన అంటున్నారు ఇక్కడ, ఆయన యొక్క శక్తులలో ఒకటైనటువంటి ఈ ప్రకృతి అంటే అపరశక్తి నా ఆజ్ఞ మేరకు అంటే ఆ భగవంతుడి యొక్క ఆజ్ఞ మేరకు పనిచేస్తూ ఈ కదలలేనటువంటి జీవులు. సో సాధారణంగా 84 లక్షల జీవజాతులు ఉన్నాయని చెప్పాం కదా. సో ఆ 84 లక్షల జీవజాతులన్నింటినీ కూడా ఆయన యొక్క ఆ శక్తులలో ఒకటైనటువంటి ఆ అపరశక్తి వీటన్నిటినీ కూడా ఉత్పత్తి చేస్తుంది అని చెప్తున్నారు. దాని పాలనలోనే ఈ జగమంతా కూడా సృష్టించబడుతుంది మరియు నాశనం అవుతుంది అని చెప్తూ ఉన్నారు. హరే కృష్ణ. ఇంకా ఆయన చెప్తున్నారు, అవజానంతి మామూఢ మానుషీం తనుమాశ్రితం పరం భావమజానంతో మమ భూత మహేశ్వరం. సో ఇంకా ఆయన చెప్తున్నారు ఇక్కడ, నేను మనుష్య రూపంలో అవతరించినప్పుడు మూఢులు నన్ను గుర్తించలేకున్నారు. సకల భూతములకు మహేశ్వరుడను, నా వ్యక్తిత్వం యొక్క దివ్యత్వము వారికి తెలియదు. సో అందుకే అటువంటి ఆ మూఢులు నన్ను గుర్తించలేకున్నారు. నేను నా యథార్థ రూపమైనటువంటి ఆ మానుష్య రూపంలో నేను అవతారం తీసుకున్నప్పుడు ఈ లోకంలో ఉండేటువంటి మూర్ఖులు, ఆ ప్రకృతి త్రిగుణాలతో బంధితమైనటువంటి ఈ మూర్ఖులు నన్ను గుర్తించలేకున్నారు. నేను ఈ సకల భూతాలకు, ఈ సకల జీవులన్నింటికీ నేనే మహేశ్వరుడు, వాటన్నిటిని హరే కృష్ణ, మహేశ్వరుడను. సో అటువంటి ఆ మూర్ఖులు నా యొక్క దివ్యత్వాన్ని తెలుసుకోలేకున్నారు. అందుకే ఆయన మనుష్య రూపంలో వచ్చినప్పుడు ఆయనని ఈ మూర్ఖ జనులు హేళన చేశారు అని చెప్తుంటారు. సో శిశుపాలుడు వంటి ఆ మూర్ఖులు ఆయనని ఎన్నోసార్లు కరమైనటువంటి మాటలతో ఆయన్ని బాధించడం జరుగుతూ ఉంటుంది. ఈ ధర్మరాజు రాజసూయ యాగం చేసి ఆ రాజసూయ యాగంలో అగ్రతాంబూలం కృష్ణ భగవానులకు ఇవ్వవలసిందిగా భీష్మ పితామహులు చెప్తే ఆయనకి ఆ అగ్రతాంబూలం ఇస్తుంటే శిశుపాలుడు మరియు ఆయన యొక్క ఇతర రాక్షస రాజులు ఒక సాధారణ యాదవుడైనటువంటి దొంగ అయినటువంటి అతనికి ఈ అగ్రతాంబూలం ఇవ్వడం ఏంటి, మేము వారిని కంటే ఉన్నతమైనటువంటివి వారిని అని ఒక భావనలో తనను తాను తెలుసుకోలేనటువంటి వారుగా వారే అధిపతులము అనేటువంటి ఒక భావనలో ఉండి అనేకమైనటువంటి హేళనలుగా మాట్లాడారని చెప్తారు. సో అయితే శిశుపాలుడు ఆ భగవంతుని కృష్ణ భగవానుల వారి యొక్క మేనత్తలలో ఒక మేనత్త కుమారుడు. ఆమె అడుగుతుందట, ఆయన ఈ మొదటి నుంచే చిన్నప్పటి నుంచి శిశుపాలుడు అనేకమైనటువంటి దుర్మార్గమైనటువంటి పనులు చేస్తూ ఉంటే నా కొడుకుని 100 తప్పుల వరకు క్షమించవయ్యా అని అడుగుతుందట. ఇక్కడ ఆ తప్పులు క్షమిస్తూ 100వ తప్పు అయిపోగానే ఆ శిశుపాలుని కూడా వధించడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా భగవంతుడు ఆ మనుష్య రూపంలో వచ్చినప్పుడు మూర్ఖ జనులు, రాక్షస భావాలను కలిగి ఉన్నటువంటి వారు ఆయనని తెలుసుకోలేకున్నారు అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, మోఘాశ మోఘ కర్మానో మోఘ జ్ఞాన విచేతస
రాక్షసీమాసురీం చైవ ప్రకృతిం మోహినీం శ్రితాః. భౌతిక మాయాశక్తిచే భ్రమకు లోనైనటువంటి జనులు ఆసురి మరియు నాస్తిక భావాలను పెంపొందించుకుంటారు. ఆ అయోమయ స్థితిలో వారి సంక్షేమం కోసం, వారి యొక్క అభ్యుదయం కోసం వారి ఆశలు వ్యర్థమవుతాయి. వారు ఫలాసక్తితో చేసే కర్మలు అన్నీ నిష్ఫలమే మరియు వారి జ్ఞానము అయోమయ స్థితిలో పడిపోతుంది అని చెప్తూ ఉన్నారు. అంటే ఇక్కడ ఎవరైతే ఆ భగవంతుణ్ణి అర్థం చేసుకోలేకుండా ఆ విధంగా మోహానికి గురైనటువంటి వారు, ఆ మోహానికి గురైనటువంటి లోనైనటువంటి వారు ఆ దానవ అంటే రాక్షస ఆసురి మరియు నాస్తిక భావాలకు ఆకర్షించబడడం ద్వారా వారు అట్టి భ్రాంతి స్థితిలో వారి మోక్ష వాంఛలు, కామ్యకర్మలు, జ్ఞాన సాధనలు అన్నీ కూడా వ్యర్థమవుతాయి అని చెప్తూ ఉన్నారు. సో కాబట్టి వారు ఆ కృష్ణ భక్తి భావనలో, భక్తితో సేవలో తాము ఉన్నామని భావించినప్పటికీ ఆ దేవదేవుడైనటువంటి కృష్ణుని యొక్క పరతత్వాన్ని హృదయంలో అంగీకరించని భక్తులు చాలా మంది ఉంటారని చెప్తారు. అటువంటి వారి యొక్క జ్ఞానము అయోమయ స్థితిలో పడి వారి యొక్క ఆ అంతిమ గమ్యము, పరమ గమ్యమైనటువంటి, చర్మగమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవాలి అనేటువంటి ప్రయత్నం అంతా కూడా వృధా అవుతుంది అని తెలియచేస్తున్నారు. ఇంకా చెప్తున్నారు ఆయన, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యన్ అనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. సో ఓ పార్థ, నా యొక్క దివ్యమైన శక్తిని ఆశ్రయించిన మహాత్ములు నన్ను సమస్త సృష్టికి ఆదిమూలమని తెలుసుకుంటారు. అనన్య చిత్తంతో కేవలము నాయందే మనసు లగ్నం చేసి వారు నా భక్తిలో నిమగ్నమవుతారు అంటూ ఆ భగవంతుని యొక్క దివ్యమైనటువంటి శక్తిని అవగాహన చేసుకున్నటువంటి వారు, ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి వారు, అంటే మోహితులు కానటువంటి వారు, ఆ మోహితులు కానటువంటి మహాత్ములు ఆ దైవీ ప్రకృతిలో ఉండేసి ఆ దైవీ ప్రకృతి రక్షణలో ఉంటారు. వారే అటువంటి వారు ఆ భగవంతుణ్ణి ఆది అయినటువంటి వాడు, అవ్యయుడుగా ఎరిగి ఉన్నటువంటి కారణంగా వారు ఆ భక్తి సేవలో నిమగ్నమై ఉంటారు అని చెప్తూ ఉన్నారు. ఇంకా చెప్తున్నారు ఆయన, సతతం కీర్తయంతో మాం యతం తచ్చ దృఢవ్రతాః నమస్యంతచ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. ఈ విధంగా మోహానికి గురి కానటువంటి ఆ మహాత్ములు, అంటే ఎవరైతే శ్రీకృష్ణుడే ఆది పురుషుడు, సర్వకారణ కారకుడు అని చక్కగా ఎరిగి ఉన్నటువంటి ఆ మానవులు అటువంటి మహాత్ములుగా చెప్పబడతారు. అటువంటి మహాత్ములు ఎల్లప్పుడూ నా దివ్య లీలలను గానం చేస్తూ, దృఢ సంకల్పంతో పరిశ్రమిస్తూ, వినయంతో నా ముందు ప్రణమిల్లుతూ నిరంతరం వారు నన్ను భక్తితో ఆరాధిస్తారు అని చెప్తూ ఉన్నారు. అంటే ఇక ఎవరైతే ఆ మోహితులు కాకుండా భగవంతుణ్ణి నిరంతరము కీర్తించాలి అని చెప్తున్నారు ఇక్కడ. ఆ భగవంతుణ్ణి ఎప్పుడు, ఆ భగవంతుడి యొక్క దివ్యమైనటువంటి లీలలను, ఆయన యొక్క విభూతులను గానం చేస్తూ, ఒక దృఢమైనటువంటి సంకల్పంతో ఆయనకి భక్తియుతమైనటువంటి సేవ చేస్తూ, వినయంతో ఆయన ముందు ప్రణమిల్లుతూ, నిరంతరము కూడా ఆయన్ని కీర్తిస్తూ, శ్రవణము, కీర్తనము వంటి వాటితో ఆయన్ని కీర్తిస్తూ చేస్తుంటారు. సాధారణంగా మనకి ఒక నానుడి, శ్రవణం కీర్తనం విష్ణుహో అంటుంటారు. సో కాబట్టి ఆ స్మరణ, ఆ భగవంతుణ్ణి స్మరిస్తూ అంటే ఆ భగవంతుడి, ఆ విష్ణుని స్మరించడమే భక్తి అని చెప్తుంటారు. ఆ విధంగా వారు ఆ భక్తి సేవలో నిమగ్నమై ఉంటారు అని చెప్తూ ఉన్నారు. అటువంటి మహాత్ములను గురించి ఈ శ్లోకంలో ఆయన
తెలియచేస్తున్నారు. మరి ఆ భక్తి సేవలో నెలకొనేటువంటి మహాత్ములు వారి యొక్క కార్యకలాపాలు ఏంటి అంటే ఎల్లప్పుడూ కూడా ఆ భగవంతుణ్ణి కీర్తిస్తూ ఆ భగవంతుణ్ణి జపిస్తూ ఉంటుంటారు అని చెప్తుంటారు. వారు ఒక దృఢమైనటువంటి విశ్వాసంతో, వారు దృఢ వ్రతః అని పిలువబడుతుంటారు. అంటే ఇక్కడ ఒక దృఢమైనటువంటి విశ్వాసంతో ఆ భగవంతుణ్ణి ఆరాధిస్తూ ఉంటుంటారని చెప్తారు. అలాగే నమస్సంత్య ప్రభుజీ మీ నెట్ పోయినట్టుంది ప్రభుజీ, కనెక్షన్. ప్రభుజీ వెంకటగిరి జరి చీర కట్టుకో. హరే కృష్ణ మాతాజీ. ప్రభుజీ నెట్ మీది పోయినట్టుంది ప్రభుజీ. ఓకే ఓకే మాత. హరే కృష్ణ. ఎక్కడ వరకు మాతాజీ? ఎక్కడ వరకు వినిపించింది? సతతయం కీర్తన వరకు వచ్చింది కదా? అదే 14వ శ్లోకం 19. ఓకే ఓకే. హరే కృష్ణ. 4వ శ్లోకం. స్క్రీన్ వస్తుంది కదా మాతాజీ? చిన్నగా వస్తుంది ప్రభుజీ స్క్రీన్. ఓకే ఓకే. ఇక్కడ వరకు అయిపోయిందా మాతాజీ? అయిపోయింది ప్రభుజీ. నమస్సంత అని చెప్తున్నారు కదా, అది చెప్తున్నారు ప్రభుజీ. ఓకే అండి. సో సాధారణంగా ఈ మహాత్ముని యొక్క కార్యకలాపాలు అంటే వారు ఎప్పుడు కూడా ఆ భగవంతుని కీర్తనం చేస్తూ ఉంటుంటారు. అలాగే ఒక దృఢమైనటువంటి భగవంతునిపై దృఢమైనటువంటి విశ్వాసంతో ఉంటారు. భగవంతునికి ప్రణామాలు అర్పిస్తూ ఉంటుంటారు. ఎల్లప్పుడూ ఆ భగవంతునిలోనే లీనమై ఉంటారు అని ఆ మహాత్ములైనటువంటి భక్తుల గురించి చెప్తూ ఉన్నారు. సో అలాగే ఇంకా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, నేను వేడిని ప్రసరిస్తాను, నేనే వర్షమును ఆపుతాను, వర్షమును కురిపిస్తాను, నేనే అమరత్వమును మరియు నేనే మృత్యు రూపంలో వస్తాను, నేనే శాశ్వతమైన ఆత్మను, తాత్కాలికమైన పదార్థమును అంటే ఈ భౌతిక పదార్థం కూడా నేనే అంటూ ఆ భగవంతుడు చెప్తున్నారు. ఇంకా ఆయన చెప్తూ ఉన్నారు, స్వర్గలోకాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసము తాగేవారు పరోక్షంగా నన్నే ఆరాధిస్తారు. పాపాలన్నీ తొలగిపోయి పవిత్రులైన వీరు స్వర్గాధిపతి అయినటువంటి ఇంద్రుని పుణ్యలోకాలకు వెళ్తారు మరియు దేవతల విలాస భోగాలన్నీ అనుభవిస్తారు. అంటే ఇక్కడ వేదాలను అధ్యయనం చేయడం ద్వారా లభించినటువంటి ఫలితాన్ని వారు స్వీకరించడం ద్వారా ఆ పాపాలన్నీ తొలగిపోయి వారు పవిత్రులవుతారు. కానీ వారు ఆ పవిత్రులైనటువంటి వారు
ఆ ఉన్నత లోకాలకు, స్వర్గలోకం, ఆ ఇంద్రుడి యొక్క నివాసమైనటువంటి ఆ ఇంద్రాధిపతిగా ఉండే, అంటే స్వర్గాధిపతి అయినటువంటి ఇంద్రుని యొక్క పుణ్యలోకానికి వెళ్తారు. అక్కడ ఈ వేదాధ్యయనం చేసినటువంటి వారు, మంచి పుణ్య ఫలాలు చేసి లభించినటువంటి వారు ఆ దేవతల ఏవైతే విలాస భోగాలు అనుభవిస్తారో అవన్నీ కూడా అనుభవిస్తారు. కానీ అది ఖర్చు అవగానే తిరిగి మరలా ఈ భూలోకానికి రావడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో అందుకే నేను చెప్తున్నారు, స్వర్గలోకం యొక్క విశాల భోగములు అనుభవించుటచే వారి పుణ్యఫలమంతా తరిగిపోయిన తర్వాత వారు తిరిగి భూలోకానికి వస్తారు. ఈ విధంగా భోగవస్తు ప్రాప్తికై వైదిక కర్మకాండలు ఆచరించే వారు భూలోకానికి పదే పదే వచ్చిపోతూ ఉంటుంటారు. అంటే ఆ ఉన్నతమైనటువంటి వాటికి చేరుకున్నప్పటికీ కూడా, అంటే ఆ పుణ్య చేస్తూ ఆ భోగాలు అనుభవించాలి అనేటువంటి భావనలో ఉండేటువంటి ఆ భోగ ప్రాప్తికై వైదిక కర్మలను ఆచరించే వారు వాటి యొక్క ఫలితంగా ఆ ఉన్నతమైనటువంటి లోకాలకు వెళ్తారు. అక్కడ కొంతకాలం వారు పుణ్యం ఉన్నంత వరకు కూడా, అంటే మనం సంపాదించినటువంటి సంపాదనలు ఉండేంత కాలం మనం అనుభవించగలుగుతాం. ఒక ఏరోప్లేన్ లో ఇంధనం నింపుకొని పైకి ఎగిరాం అనుకోండి, అక్కడ అది ఎంతసేపు ఉండగలుగుతామంటే అందులో ఇంధనం ఉన్నంత వరకు. ఇవన్నీ కూడా భౌతికమైనటువంటివి. సో అదే చెప్తున్నారు ఇక్కడ. సో కనుక ఈ భౌతిక ప్రపంచంలో ఆ స్వర్గలోకమైన ఇంకే లోకానికి వెళ్ళినా అక్కడ ఉండేటువంటి ఆ పుణ్య భోగాలన్నీ అనుభవించిన తర్వాత అవి క్రమక్రమంగా తరిగిపోయేటువంటివి. ఎందుకంటే క్షయమైనటువంటివి ఇవన్నీ కూడా. సో కనుక ఈ తరిగిపోయేటువంటి వీటిని మనం పొంది ఆ ఉన్నతమైనటువంటి లోకాలకు చేరుకొని అక్కడ అవి అనుభవించిన తర్వాత అవి తగ్గిపోయినాక తిరిగి మరలా ఈ భూలోకంలోకి వచ్చిపోవడం జరుగుతూ ఉంటుంది. మరలా ఇక్కడికి వచ్చి ఆ కర్మకాండాలు చేస్తూ ఉన్నతమైనటువంటి లోకాలకి, ఈ విధంగా వారు నిరంతరం కూడా ఈ జనన మరణ చక్రాలలోనే చిక్కుకొని పోతూ ఉంటారు. కానీ ఆయన చెప్పారు, ఎవరైతే ఆ భగవంతుని సేవలో నిమగ్నమై ఉంటారో వారు ఈ మరలా జన్మ లేనటువంటి ఆ భగవంతుడి యొక్క ధామానికి చేరుకుంటారు అని తెలియచేశారు. సో ఇంకా చెప్తున్నారు ఆయన, అనన్య చింతయంతో మాం ఏ జనా పర్యుపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహమ్యహం. సో ఇంకా ఆయన చెప్తూ ఉన్నారు, కానీ నా దివ్య రూపముని స్మరిస్తూ అనన్య భక్తిలో నిమగ్నమై నా యందే మనసు నిలిపిన వారికి లేనిదేదో అది సమకూర్చి పెడతాను, మరియు వారికి ఉన్నదాన్ని సంరక్షిస్తాను. సో నిన్న మనం సుధాముడు గురించి చిన్నగా చెప్పుకున్నాం. ఆ సుధాముడు తను ఏది కోరకపోయినప్పటికీ తన భక్తుడికి ఏది కావాలో అదంతా కూడా తన చిన్ననాటి స్నేహితుడు తనను చూడడానికి వచ్చినటువంటి వాడు కటిక పేద దరిద్రాన్ని అనుభవిస్తూ ఉన్నటువంటి వానికి అక్కడ అన్ని మర్యాదలు చేసి, అతిథి మర్యాదలు చేసి ఆ భగవంతుడు అతడు ఏమీ కోరకపోయినా కానీ అతనికి కావలసినంత కూడా సమకూర్చి పెట్టడం జరిగింది. అలాగే ఇక వారికి ఉన్నదాన్ని రక్షిస్తాను అని చెప్తున్నారు. సో మనం ఇక్కడ ప్రహ్లాదుడు భౌతికంగా చూసుకున్నట్లయితే ఇది ప్రహ్లాదుడుని అన్ని తన తండ్రే ఎన్నెన్నో కష్టాలు ఎట్లు పెడుతూ ఉన్నప్పటికీ కూడా వాటన్నిటి నుండి కూడా రక్షించినటువంటి వాడు, ఆయనకున్నదాన్ని కాపాడి తన్నే అతి చిన్న వయసులో రాజుగా చేసినటువంటి వాడు ఆ భగవంతుడు. సో ఇది భౌతికంగా. సో దీన్నే మనం ఆధ్యాత్మికంగా చూసినట్లయితే మనము ఆధ్యాత్మికంగా ఏ కొంచెము వృద్ధి చెందినా, ఏ కొంచెము ఆచరించినా దాన్ని రక్షించి మరు జన్మలో మనకి కంటిన్యూ అయ్యే విధంగా అది ఉపయోగపడుతుందని చెప్పాము. దానికి భరతుడు స్టోరీ మనం చూసాం. సో ఆ విధంగా ఆ భగవంతుడు తన భక్తులను ఎల్లప్పుడూ కాపాడుతూనే ఉంటుంటారు అని చెప్తారు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, యాంతి దేవవ్రతా దేవాన్ పితॄన్ యాంతి పితృవ్రతాః భూతాని యాంతి భూతేజ్యా యాంతి మధ్యాజినోపి మాం. దేవతలను పూజించేవారు దేవతల యందు జన్మిస్తారు, పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారు,
భూత ప్రేతాలను అర్చించువారు అలాంటి వాటిలో పుడతారు, మరియు నా భక్తులు నన్ను చేరుకుంటారు అంటూ ఆ భగవంతుడు ఇక్కడ, అంటే ఆ భగవంతుడు అంటే ప్రతి జీవుడి యొక్క గమ్యమైనటువంటి ఆ పరంధామాన్ని చేరుకోవడానికి ఉండేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నారు. అంటే సాధారణంగా జీవులకు ఆ చంద్రలోకానికి, సూర్యలోకానికి లేదా ఇతర లోకాలకు వెళ్ళాలనేటువంటి కోరిక ఉంటే మనిషి ఆ ప్రయోజన కొరకు ఉపయోగించబడినటువంటి ఆ వేద నియమాలను ఆచరించినట్లయితే ఖచ్చితంగా వాటిలోకి చేరుకుంటారు అని చెప్తారు. అందుకే దేవతలను ఆరాధించేవారు ఆ దేవతాలోకాలకు వెళ్తారు, అలాగే పితృదేవతలను ఆరాధించేవారు పితృలోకాలకు వెళ్తారని, భూత ప్రేతాలను అర్చించేవారు వాటిలోనే జన్మిస్తారు, అంటే ఆ లోకాలకు వెళ్తారు అని, అలాగే ఆ భగవంతుణ్ణి ఆరాధించేటువంటి వారు ఆ భగవద్ధామాన్ని చేరుకుంటారు అని చెప్తూ ఉన్నారు ఇక్కడ. సో ఇంకా ఆయన యొక్క భక్తులు ఇక్కడ అంటే వివిధ రకాలైనటువంటి భక్తి. సో తన భక్తుడు స్నేహితుడు అయినటువంటి ఆ సుధాముడికి ఒక పిడికెడు అటుకులు తీసుకున్నందుకు తనకు కావలసినటువంటి సంపదలని సమకూర్చినటువంటి ఆ భగవంతుడు. అలాగే ఇక్కడ అంటే ఇక్కడ భక్తిలో ఆయన తన దగ్గర ఉండేటువంటి ఆ పాత అటుకులనే భగవంతుడికి సమర్పించిన వాటిని తీసుకున్నటువంటి వాడు ఆ కృష్ణ భగవానుడు. అలాగే ఆ త్రేతాయుగంలో శ్రీరామచంద్రుడిగా అవతారం తీసుకున్నటువంటి సమయంలో ఆ శబరిమాత ఆ రాముడు వస్తున్నాడు అని తెలిసి మంచి మంచి పండ్లను ఏరి తీసుకొచ్చి పెడుతుందట ఇంట్లో. కానీ చివరికి ఆయనకి ఇచ్చే సమయంలో అవి మంచిగా ఉన్నాయా, రుచిగా ఉన్నాయా లేదా అని భావించి వాటిని కొరికి ఇచ్చినా కానీ తీసుకున్నాడు ఆ భగవంతుడు అని చెప్తారు. సో అలాగే ఇక ఈ ఆపదలో ఉన్నటువంటి ఆ కొలంలో ఉండేటువంటి ఒక పుష్పాన్ని సమర్పించగానే వచ్చి రక్షించినటువంటి ఆ గజేంద్ర మోక్షంలో రక్షించినట్టు ఆ విధంగా వివిధ రకాలుగా ఆయనకి భక్తి చెప్తుంటారు. మరి కృష్ణ భగవానుల వారి యొక్క భక్తి ఎటువంటిది అంటే ఈ భక్తి చాలా సరళమైనది అని చెప్తూ ఉన్నారు. సో ఆయన చెప్తున్నారు ఆయన భక్తి పత్రం పుష్పం ఫలం తోయం యో మే భక్త్యా ప్రయచ్చతి తదహం భక్త్యుపహృతం అశ్నామి ప్రయతాత్మనః. సో ఇంకా ఆయన చెప్తున్నారు, నాకు స్వచ్ఛమైన మనసు గల నా భక్తుడు ప్రేమతో భక్తితో ఆకును గాని పువ్వును గాని పండును గాని లేదా జలమునైనా సమర్పిస్తే దానిని నేను సంతోషంగా స్వీకరిస్తాను అని చెప్తున్నారు. అంటే ఆయన భక్తి ఎంత సరళమైందో చూడండి. ఇక్కడ ఆయనకి సమర్పించేటువంటివి ఏవేవో అడగట్లేదు, ఆయన చాలా సరళమైనటువంటివి చెప్తున్నారు. కాకపోతే ఇక్కడ ఆయన చెప్పేటువంటిది ఇది స్వచ్ఛమైన మనసు కలిగినటువంటి నా భక్తుడు ప్రేమతో భక్తితో ఆకుని గాని పువ్వును గాని పండును గాని లేదా ఇవేవి లేకపోతే చివరికి జలాన్ని సమర్పించిన నేను సంతోషంగా స్వీకరిస్తాను. కాకపోతే ఆయన యొక్క భక్తులు అది ఆయన పైన స్వచ్ఛమైనటువంటి మనసుతో భక్తితో ఇవ్వాలి అని చెప్తూ ఉన్నారు. సో కాబట్టి ఆ భగవంతుడికి మనం ఆఫర్ చేయడానికి సాధారణంగా పత్రం ఈ తులసి దళాలు కానివ్వండి, మనకు అందుబాటులో ఉండేటువంటి ఏ పుష్పాన్నైనా, అలాగే మనకి దొరికినటువంటి ఈ పండ్లను ఏవి లేకపోతే చివరికి ఈ జలాన్ని సమర్పించిన భక్తితో ఆయన స్వీకరిస్తాను అని చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, యత్ కరోషి యదస్నాసి యజ్జుహోసి దదాసి యత్ తపస్యసి కౌంతేయ తత్కురశ్వ మదర్పణం. ఓ కుంతి పుత్రుడా, నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో అగ్నికి ఏది సమర్పించినా, ఏది దానము ఇచ్చినా, మరియు ఏ తపస్సు ఆచరించినా వాటిని నాకు సమర్పించి చేయుము. అంటే మనం ఏ పని చేసినా కృష్ణార్పణ ధోరణిలో చేయమని అంటూ ఉన్నారు. సో అంటే ఈ విధంగా మనం అంటే ఏ పరిస్థితులలోనూ కూడా కృష్ణ భగవానుల వారిని
మర్చిపోకునే విధంగా జీవితాన్ని మలుచుకోవడము ప్రతి ఒక్కడి కర్తవ్యము అని చెప్తున్నారు ఇక్కడ. అందుకే ఆయన నీవు ఏ పని చేసినా, ఏది తిన్నా, యజ్ఞంలో ఏది అగ్నికి సమర్పించినా, ఏది దానము ఇచ్చినా, ఏ తపస్సు చేసినా వాటన్నిటినీ కూడా ఆ భగవంతునికి సమర్పించి చేయమంటున్నారు. అలా చేయడం వల్ల ఎటువంటి భవబంధనాలు మనకి ఉండవు అని చెప్తూ ఉన్నారు. సో కనుకనే ఆయన అంటే నిరంతరము కూడా భగవంతుడి యొక్క భావనలో ఉండి మన కర్మలను ఆచరించవలసిందిగా చెప్తూ ఉన్నారు. ఇంకా ఆయన చెప్తున్నారు, శుభాశుభ ఫలైరేవం మోక్ష్యసే కర్మ బంధనైః సన్యాస యోగ యుక్తాత్మ విముక్తో మాముపైష్యసి. అన్ని పనులు నాకే అర్పితం చేయటం ద్వారా నీవు శుభ అశుభ ఫలితముల బంధనముల నుండి విముక్తి చేయబడతావు. సన్యాసంసే మనసు నాయందే లగ్నమై నీవు విముక్తుడవై నన్ను చేరుకుంటావు అని చెప్తున్నారు. అంటే ఇక్కడ ఆయన చెప్తున్నారు, ఈ విధంగా అంటే మనకి ఇంతకుముందు చెప్పినటువంటి విధంగా ఏది చేసినా ఆయన యొక్క భావనలో, అంటే ఏ పరిస్థితులలోనూ కూడా కృష్ణ భగవానుల వారిని మర్చిపోకుండా ఆయన భావనలో చేయడం వల్ల అన్ని పనులు కూడా ఆ భగవంతునికి అర్పించి చేయడం వల్ల కర్మ బంధనాల నుండి, ఆ పనుల యొక్క బంధనాలు ఏవైతే ఉన్నాయో ఆ బంధనాల నుండి నీవు విముక్తి చేయబడతావు. ఆ కర్మల యొక్క అశుభ శుభ ఏ ఫలాలైనా కానీ వాటిని, అంటే ముఖ్యంగా శుభ అశుభ ఫలాలు ఏవైతే ఉన్నాయో వీటన్నిటి నుండి కూడా నీవు ముక్తుడవవుతావు. అలాగే వాటన్నిటి నుండి కూడా మనం విరక్తిని కలిగి ఉండడం, అంటే సన్యాసం కలిగి ఉండడం వల్ల మనసు ఆ భగవంతుడి యందే లగ్నమై ఉంటుంది. తద్వారా నీవు విముక్తుడవై ఆ భగవంతుడిని చేరుకుంటావు. అంటే ఆయన చెప్తున్నారు, నన్నే చేరుకుంటావయ్యా అంటూ చెప్తూ ఉన్నారు. సో మరి ఆ భగవంతుడు ఎవరి ఎడైనా పక్షపాతంలో ఉంటారా అంటే అది చెప్తున్నారు ఇక్కడ ఆయన. సమోహం సర్వభూతేషు నమే ద్వేష్యోస్తి న ప్రియః ఏ భజంతి తు మాం భక్త్యా మయి తేషు చాప్యహం. నేను ఎవరి పట్ల పక్షపాతము కానీ లేదా విరోధ భావంతో కానీ ఉండను. సర్వ ప్రాణుల యందు సమత్వ బుద్ధితో ఉంటాను. కానీ ప్రేమతో నన్ను ఆరాధించే భక్తులు నాయందే నివసిస్తారు మరియు నేను వారి యందు నివసిస్తాను. సో ఆ భగవంతుడు చెప్తున్నాడు ఇక్కడ, నేను ఎవ్వరినీ ద్వేషించను, నేను ఎవ్వరి ఎడా పక్షపాతము చూపను, నేను అందరి పట్ల సమానంగా ఉంటాను అని చెప్తూ ఉన్నారు. కానీ నాకు భక్తితో సేవ చేసేటువంటి వాడు మిత్రుడై నాలోనే ఉంటాడు. అలాగే నేను కూడా అతనికి చాలా ప్రియమైన వాడిగా ఉండి మిత్రుడినై అతనిలో నేను ఉంటాడు అని చెప్తున్నా. అంటే ఇక్కడ ఆ కృష్ణుడుకి ప్రతి ఒక్కరూ కూడా సమానులే అని చెప్తున్నారు. ఎవడు విశేషమైనటువంటి, అంటే ఇక్కడ మిత్రుడు కానీ శత్రువు కానీ అందరినీ సమభావంతో చూస్తారు. కానీ ఎవరైతే ఆయన కావాలని కోరుకుంటారో ఆయన వారికి లభిస్తాను అని చెప్తున్నారు ఇక్కడ ముఖ్యంగా. అంటే ఆయన ఇక్కడ ఒక శ్రేయోభిలాషి అయినటువంటి మిత్రుడు అని చెప్తున్నారు. ఆయన కావాలి అని అనుకున్నటువంటి వారిని ఆయన కోరుతారు. అంతేకాని ఆయన అంతటిగా ఆయన ఎవరి పట్ల పక్షపాతం విరోధ భావంతో కానీ లేదా పక్షపాతంగా కావాలి అనేటువంటి విధంగా ఉండరు. కానీ ఎవరైతే ఆయనను కావాలని అనుకుంటుంటారో వారికి ఆయన ఖచ్చితంగా సహాయపడతాను అని చెప్తూ ఉన్నారు ఈ శ్లోకంలో. సో ఇంకా చెప్తున్నారు, ఈ దుఃఖాలు కష్టాల నుండి స్వచ్ఛత కలిగేటువంటి విషయాన్ని కూడా ఆ కృష్ణ భగవానుల వారు చెప్తున్నారు. క్షిప్రం భవతి ధర్మాత్మ శశ్వచ్ఛాంతిని గచ్చతి కౌంతేయ ప్రతిజానీహి నమే భక్త ప్రణశ్యతి. సో ఇక ఆయన చెప్తున్నారు, త్వరితగతిన వారు ధర్మాత్ములుగా మారుతారు. అంటే ఆయన్ని
భక్తితో సేవించేటువంటి వారు. అలాగే వారు తొందరగా ధర్మాత్ములుగా మారుతారు మరియు శాశ్వతమైనటువంటి శాంతిని పొందుతారు. ఓ కుంతీపుత్రుడా, నా భక్తుడికి ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించుము అని చెప్తూ ఉన్నారు. సో కాబట్టి ఇక్కడ ఆ భగవంతుని యొక్క భక్తులు ఆయన్ని నిరంతరము భక్తియుతమైనటువంటి సేవ ద్వారా ఆయన్ని సేవించేటువంటి వాడు, ఆయన యొక్క భక్తిలో నిమగ్నమైనటువంటి వారు త్వరితగతనే ఈ భవబంధనాలన్నీ కూడా, అంటే ఆ పాపాలన్నిటి నుండి కూడా వారు తొలగించబడి ధర్మాత్ములుగా మారుతారు అని, తద్వారా వారు శాశ్వతమైనటువంటి శాంతిని పొందుతారు అని చెప్తున్నారు. ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, నా భక్తుడు ఎన్నటికీ నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించుము. సో ఇక్కడ దానికి మనం ఉదాహరణగా తీసుకున్నట్లయితే, ఆ ప్రహ్లాదుడు తన తండ్రి ఆ విష్ణువుని స్మరణ చేస్తున్నాడు, ఆ నారాయణ్ణి, శ్రీమన్నారాయణ్ణి నిరంతరము ధ్యానిస్తున్నాడు అని ఆ రాక్షసుడైనటువంటి హిరణ్యకశిపుడు ఆయన్ని ఎన్నో కష్టాలు, చివరికి చంపడానికి ఏనుగులతో తొక్కించడము, మంటల్లో పడేయడము, విషసర్పాలతో చేస్తూ ఉంటుంటాడు. అయినా కానీ ఆయన చలించకుండా భక్తుడుగా ప్రహ్లాదుడు నిరంతరము శ్రీమన్నారాయణ్ణి జపిస్తూ ఉంటుంటాడు. సో అన్ని సమయాలలో కూడా సముద్రంలో పడేసిన, లోయల్లో పడేసిన, ఏనుగులతో తొక్కించిన, విషసర్పాలతో కాటు వేయించిన ఆయన రక్షించబడ్డాడు. చివరికి ఇక ఆయన ఒక అవతారాన్ని తీసుకొని నరసింహ అవతారంలో వచ్చేసి తన భక్తుడైనటువంటి ఆ ప్రహ్లాదుని కాపాడి తన తండ్రిని సంహరించి, ఆయన భక్తుడైనటువంటి కారణంగా, ఆ ప్రహ్లాదుడు తన భక్తుడైనటువంటి కారణంగా తన తండ్రిని క్షమించమని అడిగితే, నీ తండ్రే కాదయ్యా, నీవు భక్తుడు అయినటువంటి కారణంగా నీ వంశంలో ఉండేటువంటి వారు చాలా తరాల వరకు కూడా, దాదాపు 23 తరాల దాకా అని చెప్తారు, చాలా తరాల వరకు కూడా అందరికీ ముక్తి ప్రసాదిస్తారని చెప్తారు. సో ఆ విధంగా భక్తి యుతమైనటువంటి సేవ ద్వారా కలిగేటువంటి ఫలితాలని చెప్తున్నారు ఆయన. సో కాబట్టి నా భక్తుడు ఎన్నటికీ కూడా నష్టానికి గురికాడు అని ధైర్యంగా ప్రకటించవయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు మనకి. సో మరి ఎవరు ఆయన యొక్క భక్తిని పొందగలుగుతాము అనేటువంటి దాన్ని ప్రతి ఒక్కరు కూడా ఆయన యొక్క భక్తిని పొందవచ్చు. మాం హి పార్థ వ్యపాశ్రిత్య ఏపి స్యోపాపయోనయః స్త్రియో వైశ్యా తథా శూద్రా తేపి యాంతి పరాం గతిం. ఓ పృథతనయా, జన్మ, జాతి, కులము, లింగభేదము లేకుండా సమాజము అసహించుకునేవారు అయినా నన్ను శరణు పొందిన వారంతా పరమపదమును పొందుతారు అంటూ ఆ భగవంతుడు ఇక్కడ ఆయన చెప్తున్నాడు. నన్ను ఆశ్రయించిన వారు అల్ప జన్మకులు అయినా కానీ, స్త్రీలైనా, వైశ్యులైనా, శూద్రులైనప్పటికీ కూడా వారందరూ కూడా పరమగతిని పొందగలుగుతారు. ఆ భగవంతుని భక్తితో చేసిన కృష్ణ భక్తి భావనలో నెలకొన్నటువంటి వారు ఎవరైనా, అంటే జన్మ, జాతి, కుల, లింగ భేదం లేకుండా ఎవరైనా ఆయనను శరణు పొందినట్లయితే వారందరూ కూడా ఆ భగవంతుని యొక్క ధామాన్ని చేరుకుంటారు అని చెప్తున్నారు. అంటే ఆ భక్తియుత సేవలో ఉన్నటువంటి వారు నీచ, ఉన్నతి తరగతులు అనేటువంటి ఎటువంటి భేదాలు లేవు ఈ భక్తి మార్గంలో అని ఇక్కడ మనకి తెలియజేస్తున్నారు. కనుక ప్రతి ఒక్కరు కూడా భగవంతుని యొక్క భక్తులు కావచ్చు, వారందరూ కూడా ఆ భగవంతుని యొక్క పరమధామాన్ని పొందేటువంటి అవకాశము ఉంటుంది అని చెప్తూ ఉన్నారు. ఇక అత్యుత్తమ సారాన్ని ఈ శ్లోకంలో మనకి ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. ఈ అధ్యాయం యొక్క చివరి శ్లోకంలో ఆయన ఈ విధంగా చెప్తూ ఉన్నారు. మన్మనాభవ మద్భక్తో మధ్యాజీమాం నమస్కురు మామే వైశ్యసి యుక్త్వైవం ఆత్మానం మత్పరాయణః. నీ మనస్సును ఎల్లప్పుడూ నన్నే స్మరించడంలో నిమగ్నము చేయుము, నా పట్ల భక్తితో ఉండుము, నన్ను ఆరాధించుము మరియు నాకు ప్రణామములు అర్పించుము. పూర్తిగా నాయందే లగ్నం చెంది
చెందిన పిదప నీవు తప్పకుండా నన్ను చేరుకుంటావు అంటూ ఆ భగవంతుడు ఇక్కడ తెలియజేస్తున్నారు. ఎప్పుడైతే ఆ మనస్సంతా కూడా భగవంతుని గురించినటువంటి ఆలోచనలో నిమగ్నం చేయడం ద్వారా, ఆయనకి భక్తులం కావడం ద్వారా, ఆయనకు నమస్కరిస్తూ ఆయన్ని పూజిస్తూ పూర్తిగా ఆయన యందే లగ్నమై ఉన్నట్లయితే తప్పకుండా ఆ భగవంతుణ్ణి చేరుకుంటారు అని చెప్తున్నారు. అంటే ఈ కలుషిత భౌతిక జగత్తు బంధాల నుండి బయటపడడానికి కృష్ణ భక్తి భావనే ఏకైక మార్గము అని ఈ శ్లోకం స్పష్టంగా సూచించబడుతుంది మనకి. అంటే ఇక ఈ భక్తియుత సేవను ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి సమర్పించమని ఇక్కడ స్పష్టంగా చెప్తుంది. అంటే ఇక్కడ ఈ భక్తియుతమైనటువంటి సేవలు ఆయనకి, ఆ భగవంతుణ్ణి అన్నిటికీ కూడా అధిపతి, ఆయనే సర్వంతర్యామి, ఆయనే అన్నిటికీ అధిపతి అనేటువంటి భావనతో ఆయన్ని కృష్ణ భక్తి భావనలో నెలకొని ఉన్నట్లయితే ఈ భవబంధనాలన్నింటి నుండి కూడా తొలగించబడి ముక్తి పొంది ఆ భగవంతుణ్ణి చేరుకుంటారు అని ఈ చెప్తూ ఉన్నారు. అదే ఈ అత్యుత్తమమైనటువంటి సారము, మనం తెలుసుకోవలసినటువంటి సారాంశంగా చెప్పబడుతూ ఉన్నటువంటిది. ఎల్లప్పుడూ కూడా మనసు ఆ భగవంతుణ్ణి స్మరించడంలోనే నిమగ్నం చేయాలంటున్నారు. ఆ కృష్ణ భక్తి భావనలోనే ఉంటూ ఆయన్నే ఆరాధిస్తూ ఆయన్నే పూజిస్తూ ఆయన యందే పూర్తిగా మనసు లగ్నం చేసి ఉన్నట్లయితే తప్పకుండా ఆ జీవుడి యొక్క గమ్యమైనటువంటి ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోవచ్చు అని చెప్తున్నారు. సో ఆ విధంగా భక్తి భావనలో నెలకొనడానికి ఈ కలియుగంలో మనకు ఉన్నటువంటి మహోన్నత అవకాశం నామ జపం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి నిరంతరము ధ్యానించాలి.